जय शिवालाल तम देख रहे सेवन टीवी गोरमंजारा मत मर्यादा शीनु ना आज उम्मड़ी निजामाबाद कामारेड्डी जिले में छजकोनी जर्नलिस्ट यूनियन वाले टी बी जे यू परेंगे ताना ये यूनियन में छजकोन सेवन भरताना कैलेंडर आविष्करण कार्यक्रम किदे तो आज देखो हर एक मनक्या में एक यूनियन कजकोनी रच हनुच तेलंगाना भी निजामाबाद जिला में जतरा रिपोर्टर चवतरा सेवन भरताना आज ये कार्यक्रम लेना आए तो ये कार्यक्रम में मुख्य अतिथि श्री महालक्ष्मी हॉस्पिटल में छजकोनी जी हरिकृष्णा डॉक्टर आल इंडिया बंजारा सेवा संघेर गौरवाध्यक्षलु हनुच आल इंडिया बंजारा सेवा संघेर च एम्प्लाईज यूनियन प्रेसिडेंट जगराम नायक आल इंडिया बंजारा सेवा संघ एम्प्लाईज वर्किंग प्रेसिडेंट मिशन भगीरथा डीई मुनिया नायक करें किताड़ी मुनि नायक करें किताड़ी ये कार्यक्रम मुख्य अतिथि का आता कार्यक्रम सक्सेस किए इंदर हाथ थी से कैलेंडर आविष्करण भी तो से यूनियन में छजो को मनिया सेवन भड़न रेणु हनुच उनसे भी प्रॉब्लम से रहो जे जो को सालो करनु हमागन भी आता तुम्हार प्रॉब्लम से क्यों करें किताड़ी आज तमने कुछ भी रहते भी हेल्प हम करा चाह सपोर्ट करा चाह करें किताड़ी आज से सलाह सूचना दिने उन्हें भी से धन्यवाद। तो ये कार्यक्रम में मैं अटेंड ही जुकुनी ना तेलंगाना बंजारा जर्नलिस्ट यूनियन टी बी जयू अध्यक्ष वसंत नायक हनुस वर्किंग प्रेसिडेंट किशन राठौड़ जनरल सेक्रेटरी जादव सीनू नायक इर साथो साथ उपाध्यक्ष मूड मोहन नायक गुगलोत मोहन नायक लक्ष्मण नायक रवि नायक कोषाधिकारी यशवंत पवार लक्ष्मण रविंदर नायक किशन पवार पवार विजय सेवालाल नायक विनय नायक सरदार चरण सिंह राम सिंह इंद्र साथो साथ अजी उन्हें माँ जतरा यूनियन में जतरा मन के अच्छा उतरा सेवन ये कार्यक्रम में आता विजयवंतम किदे सक्सेस किदे तो उन्हें भी मुख्य अतिथि का आयकर के ताने उन्हें सम्मान सत्कार किदे इर साथो साथ ड्रीम इंडिया करें के ताने ना वो ड्रीम इंडिया टी वी वालों रविंदर केन सर तो वो जगह एक आश्रम चला रहा करें के ताने ना उन भी सम्मान किदे तो अच्छा हमारे यूनियन में जितना मन किया सर उतरा सेवन आँचो सर सेवन आँचे सर से भरताने ना अनुज काम कर लेना तो आज ये कार्यक्रम में आज को हर एक मन के अनुमा धन्यवाद के तो हुए मत मार जादव सिनु नायक जय शिवालाल। सेवा कार्यक्रम अंदर प्रति पद मैं तपना गुर्त सर कैसे हो पाए सर।
आज निजामाबाद उम्मीद निजामाबाद जिला नलमूल नीचे वच्चा इट नूतन एनुकोबड्ड मा बंजारा सोदर टीबीजेयू तेलंगाणा बंजारा जर्नलिस्ट यूनियन आर्गनाइजेशन राष्ट्रमलो प्रप्रथमंगा निजामाबाद इंदूर गड्ड मीद स्थापित जरिगिंदी इदि चाला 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 शुभ परिणाम केवल रेंडु नेलल क्रितमु आर्गनाइजेशन फाम अवडं जरिगिंदी अनंत कालंलोने गत रेंडु नेललोने स्थापित वेनुवेंटने वाळ्ळु ఏదైతే ఉంటుందో ఒకటి రెండు కార్యక్రమాలు ఎక్కడైతే మన బంజారా జర్నలిస్ట్ బిడ్డలకి ఎక్కడ ఇలాంటి గ్రీవియన్సెస్ వచ్చినా కూడా ఈ రెండు నెలల్లో కూడా రెండు మూడు ప్రాబ్లమ్స్ని కూడా ఐకమత్యంగా ఉండి వాళ్ళు సాల్వ్ చేయడం జరిగింది. పోతే ఈ టీబీజేయు అనేది ఉమ్మడి నిజామాబాద్ జిల్లాలో ఫామ్ అవడం అనేది మన బంజారా ప్రజలకి చాలా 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 ఏదైతే ఉంటుందో శుభ పరిణామం. ఎందుకంటే మన బంజారా సోదరులు అప్పుడు గోర్ బిఆర్ రేదే భాయి రేదే అప్పుడు గోర్ సమాజ్ రేదే ఆజ్ తాండేమా గట్లామా ఏదైతే పల్లెటూరుమా నివసించారు అప్పుడు పరిస్థితి చే ఆజ్ అప్పుడు అభివృద్ధి పదంలో ఆయన అది చాలా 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 అది కొంతకాలం కాకుండా అప్పుడు అది కష్టపడారు చే కత్త అప్పుడే బంజారా సమాజనే కత్తిపి కాంబితో అడ్మినిస్ట్రేషన్ పరంగా రేదే గవర్నమెంట్ పరంగా రేదే గవర్నమెంట్ సంక్షేమ పథకాలు రేదే అసే సే సంక్షేమ పథకాలు రేదే సోషల్గా కాయంతో సాంఘికంగా కాయంబితో సమాజ పరంగా కత్తిపి కాయ సమస్యలతో అప్పుడనే ఈ కలం చాణం ఈ పెన్ చాణం ఈ కలమన్ పెన్ కాయకం టీబీజేయు ఇది ముందు ఉండి దీన్ని నడిపిస్తుందని నేను సమగ్రంగా నమ్ముతున్నాను. అందుకుగాను ఖచ్చితంగా మా బంజారా మన బంజారా బిడ్డల యొక్క వాణి వీణను మీరు ఖచ్చితంగా గవర్నమెంట్ స్థాయిలో కావచ్చు అడ్మినిస్ట్రేషన్ స్థాయిలో కావచ్చు ఎప్పుడు కాలంకు అనుసారంగా మీరు ఎప్పుడు కూడా ముందు వరుసలో ఉంటారని నేను భావిస్తున్నాను. అయితే ఈ సందర్భంలో టీబీజేయు అని ఇటీవల కాలంలో ఎన్నికైనా మన వ్యవస్థాపక అధ్యక్షులు వసంత్ శ్రీ వసంతరావు రాఠోడ్ గారికి వర్కింగ్ ప్రెసిడెంట్ కిషన్ రాఠోడ్ గారికి మరియు వారి కార్యవర్గ సభ్యులు జాదవ్ శ్రీనివాస్ గారికి ట్రెజరర్ గారికి సెక్రటరీస్కి అందరికి కూడా నేను ఈ సందర్భంగా ఈరోజు వాళ్ళు నూతనంగా ఏదైతే ఏదైతే క్యాలెండర్ ఆవిష్కరణ మహోత్సవానికి అందరూ కూడా జిల్లా వ్యాప్తంగా వచ్చిన నా బంజారా సోదరులందరికీ కూడా నేను అభినందిస్తున్నాను. మరియు ప్రతి సంవత్సరం ఈ విధంగానే కూడా మీరు ఐకమత్యంగా ఉండి మన బంజారా ప్రజల యొక్క శ్రేయస్సు ప్లస్ వాళ్ళ యొక్క బాగోగుల్లో మీరు ఒడిదొడుగులే ఎలాంటి వచ్చినా కూడా వాళ్ళ వెనువెంటనే ఉండి వాళ్ళ ముందుకు నడిపిస్తారని భావిస్తూ వ్యక్తిగతంగా మీ యొక్క ఏదైతే ఉంటుందో మీ యొక్క ప్రొఫెషనల్ క్యారీర్ని మీరు కొనసాగిస్తూ ఒక చూపు ఎప్పుడు కూడా బంజారా ప్రజలపైన ఎందుకంటే మీరు జర్నలిస్ట్ కాబట్టి మీకు సమాజంలో జరిగే ప్రతి న్యూస్ కూడా కవర్ చేయాల్సిన అవసరం ఉంటుంది. కానీ అది మీ యొక్క వృత్తి ధర్మం. కానీ ఆ వృత్తి ధర్మంలో కూడా ఎప్పుడు కూడా ఆ జపను బంజారా రూపర్ మాత్రం మీకు సపరేట్గా ఇక ఆకి రికార్డో అని కత్తిపి అప్పుడే పోడు భూములేరు కార్యక్రమం చే అప్పుడే రిజర్వేషన్ సాధన కార్యక్రమం చే అప్పుడే అభివృద్ధి ఫలవ్యం చాలెట్ చే కత్తి కాయ అన్యాయమైతే మాత్రం తమ ఖచ్చితంగా ఘోర గరీబేర్ సాత్ దోకతని మా శ్రీ మహాలక్ష్మి పిల్లల ఆసుపత్రి తమ డాక్టర్ జి హరికృష్ణ వినతి కరవచ్చు అండ్ తమార్ సాత్ హంస హమార్ సాత్ తమ్చో అప్పుడు సే భరం చాలా. Thank you.